हेलो फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, मन की गवर्नमेंट ऑफ इंडिया कहीं पनचे मिनिस्ट्री ऑफ डिफेंस नीचे 10th क्लास अलगे 10 प्लस 2 क्वालिफिकेशन तो अप्लाई विधा भारी स्थाई में जनरल ड्यूटी उद्योग भर्ती चेयर और मंच रिक्रूटमेंट नोटिफिकेशन अच्छे विद्ला जरिए कोई वोस्टल स्टार्टिंग सैलरी 35,000 रूपीस पर् मंथ पे चार नोटिफिकेशन संबंधी वयस विद्यारहत परीक्षा विधान कंप्लीट डीटेल्स वीडियो एक्सप्लेन वीडियो चूसा प्रति तपन लाइक सपोर्ट इटे मत मत वीडियो एवरीडे पोस्ट जरूरत है कंपलसरी लाइक सपोर्ट चैनल ने सब्सक्राइब बेल आइकन एक्टिवेट गाइस। मन की नोटिफिकेशन संबंधी इंपॉर्टेंट डेट्स गमनते ऑनलाइन एप्लीकेशन ऑलरेडी स्टार्ट सितंबर 8th नीचे सितंबर 22nd 2022 वरक ऑनलाइन अप्लाई ई नोटिफिकेशन द्वारा मन की चाला वैकेंसी रिक्रूट इध मन की गवर्नमेंट ऑफ इंडिया मिनिस्ट्री ऑफ डिफेंस अनेटुवंटि केंद्र प्रभुत्व संस्थ द्वारा मन की इक्कड कनिपिस्तुन्नटुवंटि 300 वैकेंसी भर्ती चेस्तुन्नारु। नाविक्लो मन की जनरल ड्यूटी विभाग 225 वैकेंसीस अलगे नाविक्लो डोमेस्टिक ब्रांच संबंधी 40 वैकेंसीस यांत्रिक्लो मल्ली मन की मेकानिकल संबंधी 16 इलेक्ट्रिकल वाले की 10 इलेक्ट्रॉनिक्स वाले की 9 वैकेंसीस अयिते केटायिंचारु। यूआर की संबंधी ईडब्ल्यूएस वाले की ओबीसी वाले की एसटी वाले की एससी वाले की इला अन्नी कैस्ट वाले की कूडा वैकेंसीस अयिते उन्नायि काबट्टी प्रति ओक्करु कूडा अप्लाई चेसुकोवच्चु। मुख्यंगा मन की जनरल ड्यूटी उद्योगालु अयिते चाला एक्कुव उन्नायि तर्वात मन की डोमेस्टिक ब्रांच उद्योगालु कूडा एक्कुवगाने उन्नायि काबट्टी वीटिकि संबंधी एक्कुव प्रेफरेंस इच्चे अवकाशं अयिते मीरु कल्पिंचुकोंडि। गाइस, इक मन की एडुकेशन क्वालिफिकेशन डीटेल्स गमनते नाविक मन की जनरल ड्यूटी विभागा संबंधी अप्लाई चुस्काले 10+2 क्वालिफिकेशन अत्या सो मन की 10+2 क्वालिफिकेशन मैथ्स अंड फिजिक्स अने वन आफ दि सब्जेक्ट उपन ए बोर्ड चुनावी पस्ट संबंधी अप्लाई चुस्कुस्तु अलगे मन की नाविक डोमेस्टिक ब्रांच संबंधी विभागा संबंधी अप्लाई चुस्काले मिनिमम 10th क्लास पास अवाले मन की क्लियर मेन अदर क्वालिफिकेशन एमी अवसर ले ఎటువంటి సర్టిఫికెట్స్ కూడా మీకు అయితే అవసరం లేదు। జస్ట్ 10th క్లాస్ పాస్ అయినటువంటి క్యాండిడేట్స్ ఎవరైతే ఉన్నారో ఖచ్చితంగా ఈ నోటిఫికేషన్ సంబంధించి అప్లై చేసుకోవచ్చు। తర్వాత మనకి యాంత్రిక్ సంబంధించి ఎవరు అప్లై చేసుకోవాలంటే గనక ఇక్కడ చూడండి, మనకి ఎలక్ట్రికల్ మెకానికల్ ఎలక్ట్రానిక్స్ టెలికమ్యూనికేషన్ విభాగంలో ఎవరైతే డిప్లొమా ఫినిష్ చేశారో వాళ్ళైతే అప్లై చేసుకోవచ్చండి। సో కాబట్టి ఎవరైతే 10th 10+2 అండ్ డిప్లొమా ఫినిష్ చేసినటువంటి క్యాండిడేట్స్ ఉన్నారో ఈ నోటిఫికేషన్ సంబంధించి మాత్రం ఎట్టి పరిస్థితుల్లో మీరు మిస్ చేసుకోవద్దు, ఎందుకంటే ఇవన్నీ కూడా మనకి సెంట్రల్ గవర్నమెంట్ సంబంధించినటువంటి ప్రభుత్వ పర్మనెంట్ ఉద్యోగాలు కాబట్టి। गाइस, దీనికి సంబంధించి మనకు ఒక వెబ్‌సైట్ అయితే ఇచ్చారు, దాంట్లోకి వెళ్లి మీరు అయితే అప్లికేషన్స్ పెట్టుకోవచ్చు। సెప్టెంబర్ 8th నుంచి సెప్టెంబర్ 22nd వరకు మీకు లాస్ట్ డేట్ అయితే ఉంది। फ्रेंड्स, मन की अप्लिकेशन फीज डीटेल्स गमनते एससी एसटी अभ्यर्थुलकैते एटुवंटि अप्लिकेशन फीज लेदु, फ्रीगाने अप्लाई चेसुकोवच्चु। मिगता कैंडिडेट्स मात्रं 250 रूपीस अनेदि अप्लिकेशन फीज पे चेयाल्सि उंटुंदनि चेप्पेसि मन की डीटेल्स इच्चारु। गायस, मन की एग्जामिनेशन सेंटर विषयानिकि वच्चिनट्लयिते इक्कड मनकि नोटिफिकेशन लो मेंशन चेशारु, द कैंडिडेट ईज टू गिव 5 प्रेफरेंसेस फर् एग्जामिनेशन सिटी इन द अप्लिकेशन फर् स्टेज 1 एंड स्टेज 2 प्रोसेस अनि चेप्पि चेप्तुन्नारु। सो मीरु एग्जामिनेशन सेंटर किंद 5 प्रेफरेंसेस अयिते इच्चुकोवाल्सि उंटुंदनि चेप्पि चेप्तुन्नारु। मैक्सिमम मनकि मन राष्ट्रंलोने ई ओके एग्जामिनेशन सेंटर अयिते इच्चे चांसेस उन्नायि काबट्टि आपर्चुनिटी यूज चेसुकोंडि। एग्जामिनेशन डेट्स मन की टेंटेटिव इच्छारे इन मन चूड़ा नाविक जीडी अलगे नाविक टीबी अलगे यांत्रिक संबंधी विभाग संबंधी सो मन की स्टेज 1 एग्जामिनेशन अने मिड और एंड ऑफ नवंबर 2022 अच्छे सो इत मन की टेंटेटिव डेट्स अन्ट। स्टेज 2 चूसक मिड और एंड ऑफ जनवरी 2023, स्टेज 3 चूसक एंड एप्रिल और इयरली मे 2023 अच्छे मन की डीटेल्स इच्छा। गाइस, नेक्स्ट मन की मेडिकल स्टैंडर्ड्स अच्छे इच्छारनमाट, मिनिमम हाइट वे सर की 157 सेंटीमीटर्स मिनिमम हाइट अच्छे उसी, चेस्ट वे सर की मिनिमम 5 सेंटीमीटर्स अच्छे एक्सपेंड अंतर अंत गाल तीसुकुन्नप्पुडु 5 सेंटीमीटर्स अच्छे एक्सपेंड अव्वाल्सि उंटुंदी। वेट वे सर की हाइट की तगट वेट अने प्लस और माइनस 10% अच्छे एक्सेप्ट चेस्तामनि काबट्टी सो इदोक मंचि अवकाशं हियरिंग मन की नार्मल हियरिंग उन्ना वीलैते एक्सेप्ट चेस्तारु। गाइस, मन की सैलरी विषयानिकि वच्चिनट्लयिते नाविक जनरल ड्यूटी अलगे डोमेस्टिक ब्रांच संबंधी बेसिक पे 21,700 रूपीस तो पाटू अन्नी रकाल अलवेंसेस कलुपुकुंटे 35,000 रूपीस हैंड अयिते रावडं जरुगुतुंदी। इंका मनकि यांत्रिक उद्योगालकु संबंधी बेसिक पे 29,200 रूपीस तो पाटू अन्नी रकाल अलवेंसेस कलुपुकोनी 45,000 रूपीस हैंड अयिते रावडं जरुगुतुंदी।
గైస్ మనకి సెలక్షన్ ప్రాసెస్ చూసుకున్నట్లయితే ఒక్కో ఉద్యోగానికి సంబంధించి ఒక్కో విధంగా అయితే ఉన్నాయి. ఫర్ ఎగ్జాంపుల్గా మనం చూసుకుంటే నావిక్లో మనకి డొమెస్టిక్ బ్రాంచ్ డీబీ ఉద్యోగాలు ఉన్నాయి కదా, దానికి సంబంధించి మీకు సెక్షన్ 1 మాత్రమే ఉంటుందని చెప్పేసి చెప్తున్నారు చూడండి. నావిక్లో మళ్ళీ జీడీ ఉద్యోగాలకు సంబంధించి సెక్షన్ 1 and 2 అయితే ఉంటాయి. అలాగే మనకి యాంత్రిక ఎలక్ట్రికల్ వాళ్ళకైతే 1 and 3 ఉంటాయి. అలాగే ఎలక్ట్రానిక్స్ వాళ్ళకి 1 and 4, అలాగే మెకానికల్ వాళ్ళకి 1 and 5. ఈ విధంగా మనకి పేపర్స్ అనేవి ఇస్తున్నారు. దానికి సంబంధించి పాసింగ్ మార్క్స్ కూడా ఇక్కడ మనకి క్లియర్ ఇచ్చారు. అసలు మనకి సెక్షన్ 1 ఏంటి 2 ఏంటి 3 ఏంటి అని చెప్పేసి ఇక్కడ మనకి కింద డీటెయిల్గా అయితే ఇచ్చారు. ఫర్ ఎగ్జాంపుల్ ఇక్కడ మనకి సెక్షన్ 1 చూడండి. సెక్షన్ 1కి సంబంధించి మీకు 10th క్లాస్ సిలబస్ లెవెల్లో మనకి ప్రశ్నలు అయితే డిస్ప్లే చేస్తారు. ఇందులో ఏ అంశాలు ఉంటాయంటే కనుక మ్యాథమెటిక్స్, సైన్స్, ఇంగ్లీష్, రీజనింగ్, జీకే నుంచి అయితే ప్రశ్నలు అనేవి వస్తాయి. టోటల్ మీకు 60 క్వశ్చన్స్ ఉంటాయి. 60 మార్క్స్, 45 మినిట్స్ ఆఫ్ టైం డ్యూరేషన్ అయితే ఇస్తారు. సెక్షన్ 1 ఏంటంటే ఇక్కడ మనకు చూడండి, ఫర్ సపోజ్ మనం డీబీ ఉద్యోగాలకు అప్లై చేస్తాం అనుకోండి, కేవలం మనకు ఒకే ఒక పేపర్ అయితే ఉంటుందన్నమాట, సెక్షన్ 1 పేపర్. సో ఆ విధంగా మనకి సెక్షన్ 1 అయితే ఉంది. అలాగే సెక్షన్ 2 వచ్చేసరికి మీకు 12th క్లాస్ లెవెల్లో అయితే ప్రశ్న పత్రం అయితే డిస్ప్లే చేస్తారు. ఇందులో మనకి మ్యాథమెటిక్స్, ఫిజిక్స్ నుంచి అయితే ప్రశ్నలు అనేవి వస్తాయి. దీంట్లో మనకి 50 మార్క్స్ నుంచి 50 క్వశ్చన్స్ ఇస్తారు. 30 మినిట్స్ ఆఫ్ టైం డ్యూరేషన్ అయితే ఇస్తారు. సెక్షన్ 3, 4, 5 ఈ మూడు వచ్చేసరికి మనకి డిప్లొమా వాళ్ళకైతే ఇవ్వడం జరుగుతుంది. కాబట్టి డిప్లొమా లెవెల్లో మనకి ప్రశ్న పత్రం అయితే డిస్ప్లే చేస్తారు. దీంట్లో మనకి 50 క్వశ్చన్స్ ఉంటే 50 మార్క్స్, 30 మినిట్స్ అయితే టైం డ్యూరేషన్ అయితే ఇస్తామని చెప్పేసి చెప్తున్నారు. మీరు ఏ పోస్ట్కి సంబంధించి అప్లై చేస్తున్నారో దానికి సంబంధించి మనకి పేపర్స్ అయితే ఇచ్చారు చూడండి. సెక్షన్ 1, సెక్షన్ 1 అండ్ 2, 1 అండ్ 3 ఈ విధంగా ఇచ్చారు కదా. సో మీరు ఒకసారి చెక్అవుట్ చేసుకొని దానికి సంబంధించినటువంటి పేపర్స్ ఏమున్నా ఏంటని చెప్పేసి ఒకసారి చెక్ చేసుకోండి. సో ఎవరైతే స్టేజ్ 1 క్వాలిఫై అవుతారో వాళ్ళందరికీ కూడా స్టేజ్ 2 అయినటువంటి ఫిజికల్ ఫిట్నెస్ టెస్ట్ అయితే పెడతామని చెప్పేసి చెప్తున్నారు. దీంట్లో మనకి ఏమేమి ఉంటాయని చెప్పేసి చూసుకుంటే 1.6 కిలోమీటర్స్ ఆఫ్ రన్ అయితే ఉంటుంది మీకు. 7 మినిట్స్లో అయితే కంప్లీట్ చేయాల్సి ఉంటుంది. 20 స్క్వాట్అప్స్ అంటే ఉతక్ పతక్స్ అయితే 20 చేయాల్సి ఉంటుంది. 10 పుషప్స్ అయితే చేయాల్సి ఉంటుందని చెప్పేసి చెప్తున్నారు. అభ్యర్థులందరూ కూడా ఈ యొక్క 3 టెస్ట్లో మీరైతే ఖచ్చితంగా క్వాలిఫై అవ్వాల్సిన అవసరం అయితే ఉంటుంది. తర్వాత మనకి క్వాలిఫై అయినటువంటి క్యాండిడేట్స్ అందరికీ కూడా డాక్యుమెంట్ వెరిఫికేషన్ చేసి పోస్టులకు సంబంధించి ఎంపిక అయితే చేస్తారు. తర్వాత మీకు ఈ యొక్క మెడికల్ ఎగ్జామినేషన్ చేసి పోస్టింగ్ ఆర్డర్ అయితే ఇస్తారు. ఫ్రెండ్స్ మనకి ప్రమోషనల్ ఆపర్చునిటీస్ ఒకసారి గమనించుకున్నట్లయితే, వన్స్ మీరు 3 ఇయర్స్ పాటు చేసిన తర్వాత మనకి ప్రధాన అధికారి లేదా ప్రధాన సహాయక ఇంజనీర్ ఉద్యోగానికి అయితే మీకు ప్రమోట్ చేయడం అయితే జరుగుతుంది. అప్పుడు మీకు బేసిక్ పే వచ్చేసరికి మనకి 47,600 రూపీస్తో పాటు అన్ని రకాల సెంట్రల్ గవర్నమెంట్ సంబంధించి అలవెన్సెస్ కలుపుకొని 1 లాక్ ప్లస్ అయితే రావడం జరుగుతుందని చెప్పేసి మనకి డీటెయిల్స్ ద్వారా అయితే తెలుస్తుంది. ఫ్రెండ్స్ మనకి ఏజ్ లిమిట్ డీటెయిల్స్ ఒకసారి గమనించుకున్నట్లయితే, జనరల్ క్యాండిడేట్స్కి వచ్చేసరికి మినిమం 18 నుంచి మ్యాక్సిమం 22 వరకు అప్లై చేసుకోవచ్చు. ఓబీసీ క్యాండిడేట్స్ అయితే అప్ టు 25 ఇయర్స్ వరకు అప్లై చేసుకోవచ్చు. ఎస్సీ ఎస్టీ క్యాండిడేట్స్ అయితే అప్ టు 27 ఇయర్స్ వరకు కూడా మీరు అప్లై చేసుకోవడానికి అయితే ఛాన్స్ అనేది ఉందని చెప్పేసి మనకి నోటిఫికేషన్లో అయితే క్లియర్గా మెన్షన్ చేశారు. గైస్ ఇది మనకి గవర్నమెంట్ ఆఫ్ ఇండియా కింద పనిచేస్తున్నటువంటి మినిస్ట్రీ ఆఫ్ డిఫెన్స్ ఇండియన్ కోస్ట్ గార్డ్ నుంచి రిలీజ్ అయినటువంటి డొమెస్టిక్ బ్రాంచ్ జనరల్ డ్యూటీ అలాగే యాంత్రిక ఉద్యోగాలకు సంబంధించిన నోటిఫికేషన్ డీటెయిల్స్. దీనికి సంబంధించి ఓన్లీ ఆల్ ఇండియన్ సిటిజన్స్ మేల్ క్యాండిడేట్స్ మాత్రమే అప్లై అనేది చేసుకోవాలని చెప్పేసి మెన్షన్ చేశారు చూడండి. కాబట్టి సో ఖచ్చితంగా ఆపర్చునిటీ ఉన్నటువంటి క్యాండిడేట్స్ అందరూ కూడా అప్లై చేసుకునే ప్రయత్నం చేయండి. దీనికి సంబంధించి ఆల్రెడీ మనకి ఈ యొక్క ఆన్లైన్ అప్లికేషన్స్ కూడా స్టార్ట్ అయిపోయినాయి 8 సెప్టెంబర్ నుంచి. సో దీనికి సంబంధించి లాస్ట్ డేట్ మనకి 22 సెప్టెంబర్ వరకు మీరైతే అప్లై చేసుకోవచ్చు. మినిమం 10th క్లాస్, 12th క్లాస్ డిప్లొమా చేసినటువంటి క్యాండిడేట్స్ అందరూ కూడా మీకు అవకాశం ఉంటే కనుక ఖచ్చితంగా అప్లై చేసుకునే ప్రయత్నం అయితే చేయండి. హ్యూజ్ నెంబర్ ఆఫ్ వేకెన్సీస్ అయితే ఉన్నాయి. దీనికి సంబంధించి డిస్క్రిప్షన్లోను కామెంట్ సెక్షన్లోను మీకు లింక్స్ అయితే ప్రొవైడ్ చేస్తాను. అక్కడి నుంచి వెళ్ళి మీరైతే ఈజీగా అప్లై అనేది చేసుకోవచ్చు. దీనికి సంబంధించి ఏమైనా ఇన్ఫర్మేషన్ వస్తే ఖచ్చితంగా మరొక వీడియో అయితే చేస్తాను గైస్. వీడియోని లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.